아니 중지 안 해. 내가. 아. 아니 근데 아 첫 번째 아니야 술래. 뭐 인물 같은 느낌 드는데 이거. 도망가 보였으나 부장님. 아 저렇게 올린다고 넣으면. 그냥 걸려. 아 이거 사람 어디야 야. 어딨어. 걸려버려. 아야 이게 아니야. 어딨어. 여기 아닌데. 어딨어. 뛰어. 오케이. 사실 나다. 나 게이스트. 자 가자. 나 게스트 킴 컵을 시키면 이미 죽어. 너 뭐 나 기본 스킨이야? 어떤 기본 스킨 2개 있는데? 아 죽일게. 아나 그 안녕 중지야. 안녕 중지야. 뭐야? WA. 뭐야 스타일? 아니 왜? 인기했어? 분노 쓰고. 잉. 아 뭐야 저 타임? 스타임 뒤에다. 스타임 넣고 돌려. 타임 맞고 깨라. 어때? 도망간다. 나갈 죽어. 뚜따미 어디야? 뚜따미. 씨발. 일단 뚜따미. 안 된다. 샘핑을 꺼라. 안 보여. 샤가 뚜따미가 안 보여요. 넌 뭐해? 이거 나야. 어디? 정신 새끼. 그냥 맵에 들려야겠다. 안 보이게. 씨발. 아 너였어? 씨발. 나 메딕키 있어서 나는 진짜 새끼야. 야 메딕키 없었어. 님 바로 진짜 사기. 님 바로 진짜. 샤가 고인물. 진짜 사기. 됐다. 잠깐만. 바로 반짝 보내고. 뚜따미 일로 와. 뚜따미 뭐야? 뉴비 뭐야? 뉴비 죽였다. 뉴비 애매해서 강해. 그러니까 빨리 죽여야 돼. 아니 사람 너무 많이 불렸어 여기. 이게 너무 애매해. 이거 죽여 네. 뚜따미 피워 뚜따미 죽였다. 뚜따마 일로 와. 필러 어디 갔어요? 뚜따마. 필러가 안 보여. 뚜따미! 뭐야, 얘! 뚜따미 일로 와. 뚜따미 개구인물이야? 그렇지. 잘부터 당겨라. 어디서? 걔 있다. 걔 어디였어? 일단. 앞쌤 죽여. 씨발. 일로 와! 아이 망할. 죽어. 뭐해? 나라고. 일로 와. 야, 이 새끼야. 야, 이 새끼야. 어디? 걔네 엘리베이터 없어. 이따 오자. 그래, 또브라다! 일로 와. 타임 뭐한 방금? 쌤 뭐야, 방금. 타임 죽여주면 안 돼요? 씨발. 타임이랑 무슨 일 거예요? 일로 와. 아, 뭐야 이거? 무슨 거야, 진짜 무섭다. 뭐야 이거? 뭔 개같은 버거지 이거? 이거는 개같은 버거죠? 오르브 어디 갔냐? 오르브 뭐야? 넌 뭐야? 정신이요. 넌 뭐야? 정신이요. 내가 수경을 쓰고. 게스트 안 껴야 돼. 게스트 말고 못 끼지? 애들이 신나네요. 무빙은 튀네. 애들게 예쁘게 뜯었다. 근데 죽여야겠다. 다음 킬러가 누구야? 다음 킬러 슬래셔네요? 그러면은 뭐냐면은요. 와, 이 녀석 슬래셔. 여전히 무빙은 대신이야. 영수도. 그 다음에 일로 와. 야! 일로 뚜담! 뚜담! 뭐해? 뚜담 피 얼마 없다, 이제. 이라고? 이가 나왔다 이거? 이라고 방 이라고 뚜담이야! 이 빵개! 방금 이라고 방금 기다려봐. 이 보여줄게. 내가 매부터 죽여야겠다.
뚜담 일로 와. 김뚜담. 김뚜담 일로 오라고. 김뚜담. 또땅님. 야, 그때. 컷. 다음 슬러드. 오케이, 보루벨로 와. 아니, 보루 중이 왔네. 1분밖에 안 남았네. 뚜땅이가 안 돼. 뚜땅이가 죽었어. 뚜땅이가 인형으로 죽었거든. 인형 손에 풀어서 죽었대. 아이고 우리 진짜 뚜땅이네. 아이고. 뚜땅이 장례식 갑니다. 뚜땅이 장례식 기다려봐요. 독함이 장난식이었어. 아단식이었어. 그래서 20년 됐어, 일단. 비어있다. 케어 없다. 어딨어? 광고가 너무 잘 나와. 씨발 광고가 미친. 씨발 광고 진짜 역한데. 야, 너 뭐야? 컷. 무슨 얘기? 오. 아, 끝날 것 같아. 못 이겼다, 이거. 됐다. 이거 졌다. 아, 졌다. JJ. JJ야. 공랭 누가 때렸냐? 다음 술래 누구야? 홈런 오네. 홈런어야? 응. 야구요? 얘 야구요! 야구 요즘 순위가 어떻게 돼? 1위가 누구야 야구? 몰라, 나 야구 안 봐. 축구만 봐가지고. 야구 옛날에 본다고 하지 않았어? 본다 하지 없는데, 난 야구를. 이제 안 봐? 나 야구 한대. 야구 본다 한 적이 없어, 나는. 그런 기억이 없단다. 오야 씨발 나 불탐 7을 찍었다. 오이. 근데 이거 다 닫는 거 아니야? 다 잠겨지는 거 아니야? 얼마나 재밌어? 띵. 가자. 제발. 우와 손 놓고. 오케이, 그렇지. 우와 아, 한 번 더. 야. 아, 제발. 아니 에바지 어까지 렛츠고 갬블! 오케이, 됐고 나쁘지 않아. 제발 도박 신고는 뭐더라? 1337이었나? 왜 이게 안 돼? 됐다. 여기 도박꾼이 있어요. 여기 도박꾼이 한 명 있으니까 치료해 가세요. 2명이야. 뒤하고 있다고. 도박에는 1337 일단 한지 맞나? 아, 맞아. 1337에 전화를 거세요. 그러면은 죽여드립니다. 사람을. 아, 도박 못 들렸어. 그럼 오케이. 뭐 죽여드립니다. 오케이, 플래시 하기. 씨발. 일단. 우와 그렇네. 야 그렇네. 저 슬래셔는 있잖아. 저 이마 저 슬래셔는 사실 도박꾼을 죽이기 위한 슬래셔. 맞다, 뿌! 와 우리 영웅 슬래셔. 와 씨발. 오지마! 오케이. 마세! 아니 미친놈아! 아이, 말! 부서졌다. 아니 개새끼가 내가 총선을 방해했어. 망아 총 쏘졌어. 씨발 새끼야. 내 모자 고쳐주고. 갬블링 그리고. 잉. 그래서 혼자 다 찍었고. 어디 있어요? 아니 씨발. 아 체력 70댐. 체력 70댐. 매직기 필요? 매직기 드릴까? 필요 없어. 필요 없어. 아 지금 다치지 않아. 넌 싸움에 참전 안 해가지고. 아하. 혼자 뭐하냐? 그 칼을 못 맞췄는데? 거의요. 니마 왜 총전 자세요? 니마 총전 자세요? 오지마! 오지마! 상상 총소! 아이, 말! 오케이. 체력 6이다. 체력 이거 고쳐. 체력 6. 자, 뭐야? 오케이. 자, 땡겨.
땡큐. 제발. 아니 씨발. 어디 가? 제발. 망할. 씨발. 들어봐. 우슈. 건대가 한다. 어딨어? 아니 우리 이거 이 판에 뭐 딴섭 갈래? 한번 갈까? 여기 너무 고인물 섭인데? 이렇게. 일단 하고 딴석하다. 일단 내 시점을 가고. 오케이. 걔 연맥 이렇게 내가 걔 연맥 다 털어주고. 걔 진짜 연맥 다 털어주고. 씨발 진짜 걔 연맥 다 진짜 다 털었네. 연병. 매우 안 좋은 척사이. 에헤이. 나 총을 써야지. 네. 아니 도박꾼 죽이려고 했어. 도박꾼 90%를 한창 치는데도 그만두더라고. 나는 명대사가 그럼 바로 찬스에 속이 돼서 맞게. 여러분 이제 보고 있었어. 튕기기. 라인 개방. 뭐하냐? 아 씨발. 아 실수를 알았어요. 실수를 안 눌렀어. 체력이 지금 반토막 났어. 아, 내가 모자를 붙여 왜? 약점 얼마나 쌓인 거야? 아니 체력을 실수로 R을 눌렀는데 타이 시차에다 충석다 방금. 아, 저. 신모야. 너는 신모야. 죽겠지. 신모야. 아니 유비야, 씨발. 뭐해? 나 지금 누구다 죽는다고 우리. 총을 못 맞췄어? 그럴 수 있지. 칼을 못 맞췄어? 진심이야? 새들한테 이러지 마세요. 아! 난 죽었어. 끔찍해. 웃는 거야 저거는. 끔찍해나. 뭘 죽는 거야? 너무 끔찍하다 진짜. 간다. 하나 못 하겠지. 매맞이 위해서. 한타까리 하나. 내가 한타까리네. 한타까리네. 이 새끼야. 나 놀려. 씨발 나 놀리네 진짜. 빨리 잡겠다. 잘 들어오셨어. 큰 돈이다. 나도. 깜빡. 네. 깜빡은. 네. 없어 보이네요. 내가 너